އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮންމެ ގައުމަކީ ވެސް އެ ގައުމެއްގެ ރަމްޒުތަކެއް ހުންނަ ގައުމެއް. އެގޮތުން ދިވެހިންގެ ކުރިބޯއްޓަކީ އިސްލާމީ ވަންތަ، ދިވެހި ވަންތަ ކުރިބޯއްޓެއް. އެއީ ހުކުރު މިސްކިތުގެ މުންނާރު. ހުކުރު މިސްކިތުގެ މުންނާރަކީ އިސްކަންދަރު ރަސްގެފާނުގެ ރަސްކަމުގަ 1675 ވަނަ އަހަރު ބިނާކުރެވުނު ބިނާއެއް. އަދި މި ބިނާއަކީ މުޅިންވެސް ދިވެހި ވަންތަ، ދިވެހިންގެ އަމިއްލަ އުފެއްދުންތެރި ބިނާއެއް. ހިރިގަލުގެ ވަރަށް ރީތި މަސައްކަތްތަކަކުން ޖަރީކުރެވިފައިވާ ބިނާއެއް. މިތަން އޭގެ ފަހުން ވަނީ ކޮންމެސް ވަރަކަށް މަރާމާތު ކުރެވިފަ އައްސުލްޠާން ޝަމްސުއްދީނުގެ ރަސްކަމުގަ. އެގޮތުން ކުރިން އެތާނގަ ހުރި ރޯނުފަށެއް މިވަނީ ހަ ބަންދަކަށް، ތިރީގަ ހަ ބަންދެއް ލެވިފަ އަދި މަތީގަ ދެ ބަންދު. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ގޮތަށް އެތަނުގަ ހުރި ލިޔުންކޮޅުތަކުގަ ނޫކުލަ ވެސް ޖެއްސުނީ އައްސުލްޠާނު ޝަމްސުއްދީނުގެ ރަސްކަމުގަ. އެއްވެސް ޝައްކެއް ނެތް، ދިވެހިންގެ އެންމެ ބޮޑު ފަޚުރަކީ ދިވެހިންގެ އިސްލާމް ދީން. އެހެންވީމަ ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ތަހުނިޔާ ތިޔަ އެންމެހާ ލޮބުވެތި ދިވެހި ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.